ఒక బెస్ట్ ఆర్గానిక్ బ్రాండ్ అయిన గ్యాల్వే బ్రాండ్లోని #1 ప్రోడక్ట్స్ అనేది ఒక ఫార్ములా ద్వారా నేను మీ ముందుకు తీసుకొచ్చాను. ఈ యొక్క 3 ప్రోడక్ట్స్ అనేది నేను ఈరోజు మీకు ఇంట్రొడ్యూస్ చేయబోతున్నా. ఈ యొక్క 3 ప్రోడక్ట్స్ మీరు వాడితే పర్ఫెక్ట్గా జస్ట్ 1 వీక్ మహా అయితే 2 వీక్లో ఎటువంటి జలుబు దగ్గు, పొడి దగ్గు ఉన్నా, జలుబు ఉన్నా, ఏదైనా సరే ఇమ్యూనిటీ ప్రాబ్లం ఏదైనా సరే బెస్ట్గా మీకు అందుతుంది ఫ్రెండ్స్. ఇవి చాలా హైలైట్గా ఉంటాయి. మేము కూడా వాడాము, మా కస్టమర్స్ కూడా చాలామంది వాడి మాకు ఆర్డర్ చేశారు. ఓకే, ఆ యొక్క ప్రోడక్ట్స్ నేను మీకు ఇంట్రొడ్యూస్ చేయబోతున్నా. మరి ఆ యొక్క ప్రోడక్ట్స్ వచ్చి ముందు 3 ప్రోడక్ట్స్ అన్నాను కదా ఫ్రెండ్స్, దాంట్లో మొదటి ప్రోడక్ట్ మీకు ఇంట్రొడ్యూస్ చేస్తున్నా. అదే మన గ్యాల్వే యొక్క కఫ్ అండ్ కోల్డ్ సిరప్. ఇది కఫ్ అండ్ కోల్డ్ సిరప్ ఫ్రెండ్స్. ఇది జలుబు దగ్గు సిరప్ అనమాట. ఇది పిల్లలు వాడచ్చు, పెద్దలు వాడచ్చు. మార్నింగ్ ఈవినింగ్ 2 పూటలా తీసుకోవాలి. పిల్లలు అయితే ఈ ఒక ఫుల్ మూత అనేది తాగేయాలి ఫ్రెండ్స్. పెద్దవాళ్ళు అయితే 2 మూతలు